อันนี้คือบ่าวน้ำเพิ่นตึกได้พี่น้อง อันนี้คือเพิ่นตึกได้เด้นี่ เบิ่งแน่ สาม สี่ ห้า หก หกโตพี่น้อง เพิ่นตึกได้หกโต กับสวัสดีเด้อพี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องสองผัวเมียหาอยู่หากินพี่น้อง วันนี้มาหากินบ้านหมู่อีกแล้วพี่น้อง มากินอยู่บ้านสองเฒ่า เพิ่นชวนมากินปงกินปลา เพิ่นว่า เพิ่นชวนมาอยู่ทีมงานนั่นแหละพี่น้อง ทีมงานเก่า ทีมงานเดิมนั่นแหละ เพิ่มเติมก็คือหาเลาะกิน แล้วก็แม่เสี่ยวมาลาเพิ่นก็สิมาพี่น้อง เพิ่นสิมาแวะเอาของเพิ่นพี่น้อง เพิ่นสิมาแวะเอาของเพิ่น งามๆ เนาะ อีนั่น อีหยังวะ ผักบัว ผักบัว ผักบัวใหญ่หรือผักบัวหยังนี่บ่าวน้ำ เบิ่งแน่พี่น้อง กำลังออกงามอีหลี เพิ่นปลูกขายพี่น้อง เพิ่นปลูกขาย ช่วงนี้ก็ของปลูกของฝังเพิ่นก็สิหลายแน่พี่น้อง หมากแตงใหญ่ก็มีนี่ ยังเหลืออยู่หมากแตงใหญ่นี่ หั่น หมากแตงใหญ่ก็ยังอยู่ เดี๋ยวสิไปเบิ่ง เดี๋ยวสิไปเบิ่งสวนผักเพิ่น พาไปเบิ่งสวนผักแน่ เดี๋ยวมาเอาแหให้เอฟซีกัน เบิ่งสิย่างไปเบิ่งสวนผักเพิ่น ดูแตง อันนี้มันไม่ใช่แตงใหญ่นะ อันนี้มันไม่ใช่แตงใหญ่ มันเป็นแตงงอ บ่าวน้ำ ดูบักแตงเจ้าคือตาแพงแต่นี่ เบิ่งแน่ สวนผักเพิ่นไง ฮะ สวัสดีค่ะ แม่นบ่ วันนี้ออกกินข้าวนอกบ้านจ้า วันฝนตก นอนกันจนเมื่อยนอนพี่น้องเอ้ย นอนถ่ายฝน เช้าถ่ายให้แดดออกก็บ่ออกจักเทื่อ วันนี้ฝนตกพี่น้อง อยู่ทางสาละวันก็ตกว่าซั่นพี่น้อง ทางบ้านข้อยก็ตกนั่น ทางน่ะออกไปบ่ได้แล้วพี่น้อง ตกว่าซั่น น้ำไหลทีบไหลแดนคือกัน วันนี้เราไม่ได้กินเที่ยงนะคะ โอ้ย ปวดมันกับ จะแม่นฝนพี่น้อง เขาก็คันสิเว้ากันแล้ว ส่ำบ่แล้ว บัดนี้ฝนลงมาใส่ เจ้าคือบ่เอาหัวอาหารวีลงนั่น คือบ่วีหัวอาหารลง กินกิน อุ้ย คือเก่งแท้ ตัวใหญ่ พี่น้องเบิ่งแหน่ น้องนี่หาบ่ได้มีปลาดอก เพราะว่าตกเบ็ด เพราะว่าได้ สองนางบ่ได้มาง่ายดอก ซุมสองนางเฮ็ดหยังตอนนี้ โอ้ ปวดหัว เด็ดตัวใหญ่ ว่าบ่ได้หื้อข้าวบ่ นางว่าบ่ ฝนตกคันบ่ได้หื้อเลยบ่ได้ไปเลย สิเป็นหมากถั่วเพิ่นพี่น้อง งามๆ มึงเนี่ย กำลังเขียวพี่น้อง หมากถั่ว อากาศดีๆ อากาศดีก็ โอ้ย ปอมมันยังบ่อีนั่นซ้ำ มันลิบจนว่านั้นแล้ว มันหักคาบ อันนั้นเลย มันคาบมันโดยเนาะ ตอนแรกว่าสินอนพักผ่อนพี่น้อง ก็เลยซุมสองเฒ่าเพิ่นสุ ก็เลยมาพี่น้อง นอนก็ไม่ได้คลิป เนาะ เนาะ นอนก็ไม่ได้คลิป เอาพวกยังน้อยเลยลูกลูก เอาวางได้ วางได้ไม่มีนะ พวกเจ๊นี่ด้วยค่ะ สลามเหรอ มานบ่พี่น้อง พี่น้องว่าสิมานบ่ กินเบียร์ โอ้ย มันดึงฉันลงด้วย บาดสักตัวไปเลย มันก็เลยมาซา ก็ต่ำเนี่ยเธอ เออ น้ำนี่บกไวเนาะ ยอมรับว่าน้ำบกไวอีหลี เออ น้ำน่ะบกไวอีหลี ไผสิซื้อปลาก็มาซื้อเด้อ ซุมนางกับผัว ซุมนางนางกับผัว ปี๊ด ปลานะ บาทเดียว ปาด ยังจะมาหมานแท้ อ้าย อีหลายคือมาหมานแท้ พี่น้อง มันสิโพดไหวบ่นี่นะ พูด มาไหม บาทเดียวสิบ่พอเลยบ่ ใส่สุดจานละมา โอ้ย บักนุ่น อ่ะ มีใส่เฉพาะปลาหมัด ย่านนะ ปลาตะเพียนนะ มึงไม่รู้มันนะ ปลาแนวอื่นเอาไปเตะถิ่มลงข้างกู โพดแม่นุ่น ให้บักนุ่นตึกบัดนี้นะ ปลาก็อื่นไม่เอาถึงเฮ้ย กินน้ำแน่ แซ่บอยู่ อมน้ำมันอยู่ ได้แต่ตัวใหญ่ๆ พี่น้อง อมโชยปะ ปลาตัวใดบ่เอาน่ะแน่น่ะ ได้แหนี่ จ้า มื้อนี้บ่ตกห้ามเข้าจ้า แล้วก็เลยนอนนั่งเลาะไปเลาะมา หั่นถิ่มลงไปมันถืกแห วันที่ 9 วันที่ 9 บ่ เฉพาะอาบน้ำตั้งแต่ 11 โมง 11 โมงน่ะนอนแล้วมันโทรบอกเจ้านั้น อยากเห็นบักนุ่นตึก มันเป็นแต่นอนม่วนน่ะได้ล่มน้อยใช่กันลับ ล่มน้อยใช่กันลับ เอ้ย ให้บักบินตึก โอ้ย ขอตึกมาบาทเดียวก็เลิก เอาบ่น่ะ บ่เอา เอาโลดนุ่นมันสิตายล่ะ เออ แมงมันเป็นหนา เออ แมงอันนี้นะ หลายหลาย แมงดำๆ หน่อยๆ แม่ เขาเอิ้นบ่ เขาเอิ้นแมงหัวควายนั่น เอาฮ้องง่ายๆ มันก็แม่นแหละ แมงหัวควาย โอ้ย ตัวน้อยๆ ก็สิเอาบ่นุ่น มันตอบหัวโคน เป็นมืออะไรเนี่ย เอาตัวน้อยไปนะ เขาไม่ได้เอา แล้วก็ฉีด แล้วก็ทิ้งลง ทิ้งลง มันเป็นมืออะไร มืออย่าง โอ้ย เขาได้แต่ตัวใหญ่ จะเบิ่งในคุก เราฉีดได้ เราได้แต่มีแต่ตัวใหญ่ๆ อยู่ในนั้นน่ะ อยู่ในถังค่ะ กินแต่เสื้อขาวเว้ย มันรักมันเยอะ รักแล้วคือเขาเรียกว่า ตึกลงหม่องนี่แล้วมันไปเบิดละ แล้วบาทเดียวนะ เลือกกินแล้วนั่น ไผสิตึกต่อ ฮะ มันเลิกกินแล้วนะ พอแล้ว พอแล้วก็ตึกบาทเดียว ตึกบาทเดียวกับพ่อกิน โอ้ย กุ้งกับตัวใหญ่นี่ลูกไปก่อนก็เท่านี้ ลากเรื่องนี้ไปให้มัน เรื่องลากแต่ยากก็ถึงไปในทางไปเอา อันเดได้แล้วนั่น เอา มันง่อยน้ำ อุ้ย เพิ่นเอาไปวัดอาด เพิ่นเอาไปวัด ฮะ เพิ่นเอาไปวัดของสามีเพิ่น มันน้อยแท้บ่ พอแล้วพี่น้อง บาทเดียว บาทเดียวเหลือกินละ ไปหาปลากระโดดปะ ไปไหมอาร์ตี้ เอาจำเอาปลานั่น ไปหาเอาเฮ้ย เด็กข้าวโพดข้าวหอมก็มี รอแม่เสียมมาลาบมา มือหันเดมาแล้ว โอ้ย คือใส่สุดสวยแท้ นี่ปลากระโดดยังไม่ด้วย เลยสิ ไปแม่บิน ไป สิเป็นนางหยังอยู่อะ โคโค่ ฮะ เป็นนางเห็นหยังอยู่อะ โคโค่ เอ้า สุดเลยสิ เลยสิ สั้นเลยสิ โอ้ มาลึกกึกกึ๋ย มาลึกกึกกึ๋ยจังสิวะ งาม บ่ได้เฮ็ดดีเลย ยังงามยังยืดคือเก่านะ อีห่าต้มทอดมึง งามยืมยืด มื้อนี้เอาผู้บ่าวมาฝากเจ้า เอาบาสบินมาฝาก กับบ่าวดีเจ บ่าวดีเจ ก็ผู้บ่าวย่านผี กระรอกลูกกระรอกมันก็ย่านตะโกน กินเด้อ นี่แหละ จัดอันนี้ได้ ซื้อมาแต่ว่า อันนี้แม่ อันนี้เราเลี้ยงแต่ว่า แม่เสี่ยวเลี้ยงบ่ สิบ สิบ ใส่เปิดออก อย่าว่าได้บ่ บ่ได้ตีกลับเลย แม่เสี่ยว บ่แม่นปวกกัดกินแล้วบ่ เจ้าแกะออกมาเบิ่งก่อนว่ามันตรงปกบ่ เจ้าจะได้ ไงผู้เสี่ยวเมื่อนอนดมนี่ ไหน ขอเมียยังบ่เคยนอนดม ฉันทอดข้าวผัดอะไรเนี่ยดู โอ้โห เนาะ ว่าแม่น เพิ่น มันคืออยากทองๆ เลย พวกเขาอันนั้นไล่นะ เพิ่นสั่งของแต่ละอย่างนั่นนะ โอ้ย ทองคนนี้ ในโปะในนั่นน่ะ ในเพจนั่น นอนเบิ่งอยู่เฮ้ยเนาะ ติดตามมาเฮิงเลย บัดช่างเอามาเป็นแล้วนี่ เฮ้ย ว่าแม่นพราหมณ์เฒ่า ว่าแม่นสูตรพราหมณ์เฒ่า แม่นว่างาม ตามบ่ เออ งามอยู่แม่เสี่ยว อันที่จริงคันสิเว้ากับเขากับเราอยู่ เพราะว่าแม่เสี่ยวมาล่ามันเข้ากับแบบนี้ เวลาเราใส่เครื่องอะ สุดพิธีและนี่นั่น โอ้ย ผ้าเบี้ยไข่กว่าตัวนาอยู่ดอก ตัวนาไว้เจิดซ้ายเจิดขวา รู้สึกว่าสูตรพิธีเฮ็ดอีหยังสักอย่างนี่แหละ ตาย สินุ่งขาวห่มขาวแล้วสู่ สินุ่งขาว งานแต่งก็ใส่ตัวนี้ แต่โอ้ย สิบ่ได้ขาว ว้า เฮ้ย สัมภาษณ์ใหม่ดูงานแต่งนั่น เราว่างานแต่งใส่ตัวนี้ แต่ว่าเราว่า แม่นบ่จักเด้ เออ คือ ใส่สีนี่นะ ใส่เสื้อมีมึงแต่งให้ กันสิบอกว่าไปเชิงตามโกดตามโก้เนี่ยมันเปื้อน ซื้ออะไรมันเหลืองวันเอา ภาพยนตร์มา ไปจี้มาเถอะ เอาไปไว้เลยเนี่ย ไปจีดูแม่เสี่ยว ได้อยู่ ได้ป้าน่ะ ได้บักหลายมันนี่ นี่ป้าน่ะ ปลาเค็งก็ได้ สิกินเบิดบ่นี่ สิกินเบิดบ่ มีแต่ตัวใหญ่ๆ อยากรู้ว่าดิ คันว่าผาเบี่ยงเพิ่นก็อีหยังกิน อีหยังว่าปวกกินเนาะ เพิ่นสั่งผาเบี่ยงนั่น จักแสนแม่เสี่ยวน่ะ 490,000 499,000 ครึ่งพันแหละ ค่าฝากมันเนาะ เกือบ 1,000 บาทพี่น้อง แล้วก็มีอีกรอบหนึ่ง ตีกลับแล้วส่งลงปากซอง คันสิเว้ากะ อันที่จริงถ้าเข้าไลฟ์สดมันคือสิบ่แพงขนาดนี้ ถ้าเข้าไลฟ์สดขายนะ ในเพจนะ พี่น้อง ไปกินแล้วแม่นี่นะ เบิ่งไงสะออนหมากหุ่งเด้ สะออนหมากหุ่งเนาะ สะมาดกเถอะ ฝนตกดูก็บ่ตายเนาะ และฮอลแลนด์ อุ้ยแนวเด้ เบาเอื้อพันธุ์ฮอลแลนด์บ่ สามนี้ น่าจะ เดี๋ยว คั่ว คั่วปลาก่อนพี่น้อง ฮะ ใส่กล้วย โอ้ยแซ่บ ใส่กล้วยมากจุ อ้าว บ่หลบ กันนี่แหละ ก็ถอยหลังมานี่ ถอยมาตั้งหลักนี่ กำลังจกกินตับเป็ดตับ เอ้ย กำลังจกกินตับปลาอยู่พี่น้อง โอ้ยปืดเบิดนะ อย่าพาปู่นะ ไปไปความแล้ว อย่าปู่มันนะ รถเป้ามันมาอยู่หรอก นั่งแบบนี้ ก็จำเนี่ยมาติ ตั้งนอกจ้า มึงพรกูเอ้ยนะ ขวมอีกแล้วบ่นะ เนี่ยมันเตะไปเสียเกิน ตอนเราจัดการนะ เราคือจัดการง่าย เราบ่ต้องใส่มีดคือคนอื่น กับฟันทุบโลด ปากคาบซิดเหรอวะ โคน เรา ระวัง ระวังไปถืกเงี่ยงมันเด้อ ระวังไปถืกอีนั่นมันนั่น ขี้มันนั่น ขี้มันนั่น สันหลังมันนั่น นี่จ้าแน่นี่ เฮ้ย หมากแตงโมเขาตั้งแต่ว่าเอาไปโรงทานนะ เขายังบ่ทันได้กินอยู่บ่ ในกะละมังนี่ เฮาสิกินมื้อนี้แล้ว เฮาสิลักกิน แตงโมในกะละมัง บ่ตั้งแต่ไปโรงทานนี่ เขายังบ่กินอยู่ กระสอบอีหยัง ผู้คนบ่มีเวลากินก็ยังถือมา บ่ให้เฮาบ่มีเวลากิน เจ้าไปเอาโรงทานในไส บ้านบุญบ้านเนี่ย บุญบ้าน อ๋อ โอ้ย แต่ผู้เฮาเสียเก็บเงิน 7 8 9 เฮายังบ่ได้ซื้อ ทั้งหมดทั้งร้าน ฝนก็ลงมิดอยู่พี่น้อง แต่ว่ามันบ่แฮง แต่ว่ามันลงตลอดนี่ ตายแล้ว ข้าวพี่น้องมันสิออกหน่อ เออ ลืมเว้า ไปขนข้าวซอยข่อยเด้อบิน เออ บินกับหมากนุ่นนะ ฮะ ฮะ ถ้าจะไปขนซอย จะอยากกินบ่ ปุ่นเจ้าขอนำ ชวนหมากเอไปหน่อยเด้อ ชวนหมากเอ ฮะ หมากเอนะ ชวนมันไปหน่อย ฮะ ชวนมันไปหน่อย เอชื่อ หลานตุ้ยๆ หั่นดิ แซงอยู่เอ เอ หมากเอ หมากแซงมันไปได้บ่ หมากแซงมันเจ็บมือ เออ มื้ออื่นมันสิบ่แดดบ่เนาะพี่น้องเนาะ บ่แดด แดด บ่แดด มื้ออื่นมันก็แดดแล้วนี่ มื้ออื่นก็ได้เก็บแล้วนะพี่น้องนะ โอ้ย พี่น้องเอ้ย บ่เข้าใจเดือน 11 12 ยังคือฝนดีคักแท้ ข่อยบ่มีหม่องตาก เอาคาตาเฮ้ยเด้ เอาไปทำเครื่องอบเลย โอ้ เอาคาตาเฮ้ย ติดดำนัก ติดดำนักเอา หืม ควมแท้ มันคือฮู้จักควมแท้ แฮงความงามแฮงมันเพิ่มขึ้นกลางจ้องสีนี่เข้าไป ไม่ยอม หมากบิน อาร์ต หมากบินมาเด็ดปากจังซี่ โอ้ย เฮากินหลายเติบ มันว่าซั่นเนาะ เฮาเอาขึ้นมาปิ้งมื้อน่ะ มันว่าซั่น ป่านี่มันตกความ พี่น้อง ซุมสองเฒ่าเพิ่นไถเบิดแล้วพี่น้อง ไฮ่อยู่เทิงเพิ่นปลูก เพิ่นพี่น้องเพิ่นปลูก เพิ่นเพิ่งลงสองนานสามนานเองเพิ่นว่า เพิ่นลงผักพี่น้อง ว่านี่ได้กินยังแน่ ขี้กะเหม็น ตดกะเหม็น เอาอีกอะ มันใส่กินน้ำเค็ม หาว่า ข่อยก็กินอยู่เบิดสองสามอัน ผู้เว้นเป็นหยัง เดี๋ยวลงไปข้างหลัง ตุ๋ย ที่โยงนั่นเลย ที่โยงระวังเม็ดแล้ว แม่สิเอามาจี่ แม่ไฟมันว่างอยู่นะ ฝนน่ะมาอีกแล้วพี่น้อง แฮงมาแฮงนั่นฝนนั่น ไม่น่า ไม่ให้หน้าเลย เฮ็ดอะไร ข้อยก็สิว่าเลย หึ ข้อยก็สิว่าเลย ประชดบ่ ประชด ประชดฝน ลงมือฟังฝน ฟังฝน แต่ยังหันเก่า เมื่อเดือน 12 คือ หมากบินนั่นแล้วเบิดแล้วบิน เบิ่งแหน่มันหาวิดฝนมันน่ะ เสียดจังใด เบิด อีแม่บอกว่า ซุมเจ้าก็บ่เบิ่งฟ้ามึง โอ้ย สิให้เบิ่งจังใด เบิ่งฟ้าเบิ่งฝน ไอ้ที่บอกเกี่ยวนะเว้ย มึงเกี่ยวแดดจนค่ำมืด เงิดหลายพี่น้อง นี่ยังว่าบ่แห้ง คันส่ำนี่ยังว่าไฟมันลบนำเด้ กินปงกินปลาพี่น้อง มื้อนี้มาซุ่มแซวกินปงกินปลาอยู่เฮือนสองเฒ่าเพิ่นเนาะพี่น้องเนาะ กับฝน ก็มีดาราสาวมาสมทบนำพี่น้องมื้อนี้ ติดตามคลิปหน้าแล้วกันเนาะพี่น้องเนาะ ขอบบุญขอบคุณพี่น้องที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจทุกการติดตามเนาะพี่น้องเนาะ ไปละพี่น้อง สวัสดีครับผม 30 ปีของสตีบ่ทันได้ มีแต่พูด